రంగారెడ్డి జిల్లా పరిధిలోని బాలాపూర్ డివిజన్ జీహెచ్ఎంసీ పాత గ్రామంలో బస్టాండ్ ఆవరణంలో జరుగుతున్న సార్ కార్యక్రమం బిఎల్ఓతో మరియు కాంగ్రెస్ పార్టీకి చెందిన బిఎల్ఏల సమావేశమై జరిగే కార్యక్రమాన్ని పరిశీలించిన కంటెస్టెడ్ ఎమ్మెల్యే టీసీపీసీ సెక్రటరీ ఎలిమేటి అమరేందర్ రెడ్డి గారు బిఎల్ఓ మరియు బిఎల్ఏ అందరినీ సమన్వయపరిచి ఓటర్లతో ఏ విధంగా వివరించాలో అదే నిర్దేశం చేశారు. ఈ కార్యక్రమంలో రంగారెడ్డి జిల్లా ఎస్సీ డిపార్ట్మెంట్ చైర్మన్ క్యారగారి శ్రీధర్, కంటెంటెస్ ఎంపీటీసీ సుదర్శన్, కాంగ్రెస్ పార్టీ పిఎల్ఏ వంగేటి మధుసూదన్ రెడ్డి, రావుల లింగం, మేకల కిరణ్, మేకల మహేందర్, యువ నాయకులు చింతకింది భాను, సాయి ముదిరాజ్, దిలీప్ కృష్ణ మరియు తదితరులు పాల్గొన్నారు. రంగారెడ్డి జిల్లా పరిధిలోని బాలాపూర్ డివిజన్ జీహెచ్ఎంసీ పాత గ్రామంలో బస్టాండ్ ఆవరణంలో జరుగుతున్న సార్ కార్యక్రమం బిఎల్ఓతో మరియు కాంగ్రెస్ పార్టీకి చెందిన బిఎల్ఏల సమావేశమై జరిగే కార్యక్రమాన్ని పరిశీలించిన కంటెస్టెడ్ ఎమ్మెల్యే టీసీపీసీ సెక్రటరీ ఎలిమేటి అమరేందర్ రెడ్డి గారు బిఎల్ఓ మరియు బిఎల్ఏ అందరినీ సమన్వయపరిచి ఓటర్లతో ఏ విధంగా వివరించాలో అదే నిర్దేశం చేశారు. ఈ కార్యక్రమంలో రంగారెడ్డి జిల్లా ఎస్సీ డిపార్ట్మెంట్ చైర్మన్ క్యారగారి శ్రీధర్, కంటెంటెస్ ఎంపీటీసీ సుదర్శన్, కాంగ్రెస్ పార్టీ పిఎల్ఏ వంగేటి మధుసూదన్ రెడ్డి, రావుల లింగం, మేకల కిరణ్, మేకల మహేందర్, యువ నాయకులు చింతకింది భాను, సాయి ముదిరాజ్, దిలీప్ కృష్ణ మరియు తదితరులు పాల్గొన్నారు. రంగారెడ్డి జిల్లా పరిధిలోని బాలాపూర్ డివిజన్ జీహెచ్ఎంసీ పాత గ్రామంలో బస్టాండ్ ఆవరణంలో జరుగుతున్న సార్ కార్యక్రమం బిఎల్ఓతో మరియు కాంగ్రెస్ పార్టీకి చెందిన బిఎల్ఏల సమావేశమై జరిగే కార్యక్రమాన్ని పరిశీలించిన కంటెస్టెడ్ ఎమ్మెల్యే టీసీపీసీ సెక్రటరీ ఎలిమేటి అమరేందర్ రెడ్డి గారు బిఎల్ఓ మరియు బిఎల్ఏ అందరినీ సమన్వయపరిచి ఓటర్లతో ఏ విధంగా వివరించాలో అదే నిర్దేశం చేశారు. ఈ కార్యక్రమంలో రంగారెడ్డి జిల్లా ఎస్సీ డిపార్ట్మెంట్ చైర్మన్ క్యారగారి శ్రీధర్, కంటెంటెస్ ఎంపీటీసీ సుదర్శన్, కాంగ్రెస్ పార్టీ పిఎల్ఏ వంగేటి మధుసూదన్ రెడ్డి, రావుల లింగం, మేకల కిరణ్, మేకల మహేందర్, యువ నాయకులు చింతకింది భాను, సాయి ముదిరాజ్, దిలీప్ కృష్ణ మరియు తదితరులు పాల్గొన్నారు. రంగారెడ్డి జిల్లా పరిధిలోని బాలాపూర్ డివిజన్ జీహెచ్ఎంసీ పాత గ్రామంలో బస్టాండ్ ఆవరణంలో జరుగుతున్న సార్ కార్యక్రమం బిఎల్ఓతో మరియు కాంగ్రెస్ పార్టీకి చెందిన బిఎల్ఏల సమావేశమై జరిగే కార్యక్రమాన్ని పరిశీలించిన కంటెస్టెడ్ ఎమ్మెల్యే టీసీపీసీ సెక్రటరీ ఎలిమేటి అమరేందర్ రెడ్డి గారు బిఎల్ఓ మరియు బిఎల్ఏ అందరినీ సమన్వయపరిచి ఓటర్లతో ఏ విధంగా వివరించాలో అదే నిర్దేశం చేశారు. ఈ కార్యక్రమంలో రంగారెడ్డి జిల్లా ఎస్సీ డిపార్ట్మెంట్ చైర్మన్ క్యారగారి శ్రీధర్, కంటెంటెస్ ఎంపీటీసీ సుదర్శన్, కాంగ్రెస్ పార్టీ పిఎల్ఏ వంగేటి మధుసూదన్ రెడ్డి, రావుల లింగం, మేకల కిరణ్, మేకల మహేందర్, యువ నాయకులు చింతకింది భాను, సాయి ముదిరాజ్, దిలీప్ కృష్ణ మరియు తదితరులు పాల్గొన్నారు. రంగారెడ్డి జిల్లా పరిధిలోని బాలాపూర్ డివిజన్ జీహెచ్ఎంసీ పాత గ్రామంలో బస్టాండ్ ఆవరణంలో జరుగుతున్న సార్ కార్యక్రమం బిఎల్ఓతో మరియు కాంగ్రెస్
కాంగ్రెస్ పార్టీకి చెందిన బిఎల్ఏల సమావేశమై జరిగే కార్యక్రమాన్ని పరిశీలించిన కంటెస్టెడ్ ఎమ్మెల్యే టీసీపీసీ సెక్రటరీ ఎలిమేటి అమరేందర్ రెడ్డి గారు బిఎల్ఓ మరియు బిఎల్ఏ అందరినీ సమన్వయపరిచి ఓటర్లతో ఏ విధంగా వివరించాలో అదే నిర్దేశం చేశారు. ఈ కార్యక్రమంలో రంగారెడ్డి జిల్లా ఎస్సీ డిపార్ట్మెంట్ చైర్మన్ క్యారగారి శ్రీధర్, కంటెంటెస్ ఎంపీటీసీ సుదర్శన్, కాంగ్రెస్ పార్టీ పిఎల్ఏ వంగేటి మధుసూదన్ రెడ్డి, రావుల లింగం, మేకల కిరణ్, మేకల మహేందర్, యువ నాయకులు చింతకింది భాను, సాయి ముదిరాజ్, దిలీప్ కృష్ణ మరియు తదితరులు పాల్గొన్నారు. రంగారెడ్డి జిల్లా పరిధిలోని బాలాపూర్ డివిజన్ జిహెచ్ఎంసి పాతప్ గ్రామంలో బస్టాండ్ ఆవరణంలో జరుగుతున్న సార్ కార్యక్రమం బిఎల్ఓతో మరియు కాంగ్రెస్ పార్టీకి చెందిన బిఎల్ఏల సమావేశమై జరిగే కార్యక్రమాన్ని పరిశీలించిన కంటెస్టెడ్ ఎమ్మెల్యే టీసీపీసీ సెక్రటరీ ఎలిమేటి అమరేందర్ రెడ్డి గారు బిఎల్ఓ మరియు బిఎల్ఏ అందరినీ సమన్వయపరిచి ఓటర్లతో ఏ విధంగా వివరించాలో అదే నిర్దేశం చేశారు. ఈ కార్యక్రమంలో రంగారెడ్డి జిల్లా ఎస్సీ డిపార్ట్మెంట్ చైర్మన్ క్యారగారి శ్రీధర్, కంటెంటెస్ ఎంపీటీసీ సుదర్శన్, కాంగ్రెస్ పార్టీ పిఎల్ఏ వంగేటి మధుసూదన్ రెడ్డి, రావుల లింగం, మేకల కిరణ్, మేకల మహేందర్, యువ నాయకులు చింతకింది భాను, సాయి ముదిరాజ్, దిలీప్ కృష్ణ మరియు తదితరులు పాల్గొన్నారు. రంగారెడ్డి జిల్లా పరిధిలోని బాలాపూర్ డివిజన్ జిహెచ్ఎంసి పాతప్ గ్రామంలో బస్టాండ్ ఆవరణంలో జరుగుతున్న సార్ కార్యక్రమం బిఎల్ఓతో మరియు కాంగ్రెస్ పార్టీకి చెందిన బిఎల్ఏల సమావేశమై జరిగే కార్యక్రమాన్ని పరిశీలించిన కంటెస్టెడ్ ఎమ్మెల్యే టీసీపీసీ సెక్రటరీ ఎలిమేటి అమరేందర్ రెడ్డి గారు బిఎల్ఓ మరియు బిఎల్ఏ అందరినీ సమన్వయపరిచి ఓటర్లతో ఏ విధంగా వివరించాలో అదే నిర్దేశం చేశారు. ఈ కార్యక్రమంలో రంగారెడ్డి జిల్లా ఎస్సీ డిపార్ట్మెంట్ చైర్మన్ క్యారగారి శ్రీధర్, కంటెంటెస్ ఎంపీటీసీ సుదర్శన్, కాంగ్రెస్ పార్టీ పిఎల్ఏ వంగేటి మధుసూదన్ రెడ్డి, రావుల లింగం, మేకల కిరణ్, మేకల మహేందర్, యువ నాయకులు చింతకింది భాను, సాయి ముదిరాజ్, దిలీప్ కృష్ణ మరియు తదితరులు పాల్గొన్నారు.